ஸ்ரீசைத்யாதிபுராணவம் சிதீந்திரப்பிரவரம் வந்தே ரம்யஜா மாதரம் முனிம் லட்சுமிநாசசமாரம்பாம் நாதயாமுரமச்சராம் அஸ்மதாச்சாரிய பரியந்தாம் வந்தே குரு பரம்பராம் யோனித்யமச்சுதபதாம்புஜைமருக்மவியாமோகதஸ்புதிதராணி துலாயமேனே அஸ்மத் குரோர் பகவதோ ஸ்ரீபீகசிந்தோஹ ராமானுஜஸ்ய சரணௌ சரணம் பிரபஞ்சே மாதா பிதாய உபதய ஸ்தனய ஆவிபூதி சர்வம் யதேவ நியமே நவதன்வயானாம் ஆத்யஸ்ய நஃ குலபதேர்வ குலாதிராமம் ஸ்ரீமத் பதங்கை வளம் பிரணமாமி மூர்த்னா பூதம் சரஸ்ய மகதாத்வயபட்டநாத ஸ்ரீபக்தே சார குலசேகர யோகி வாஹான் பக்தான் ஹிருதேனு பரகாரயதீந்திரமிஸ்ராம் ஸ்ரீமத் பராம்பிரமணம் படதோஸ்மி நித்யம் யதீந்திர குதபாஷ்யார்த்தாய வியாக்யானேன தரிசிதாஹ வரம் சுதர்சனாரியந்தம் வந்தே குரகுலாதிபம் வரதம் பிரதாத்ரீசம் சீனிதிம் கருணாநிதிம் சரண்யம் சரணம் யாமி பிரணதார்த்தி ஹரம் ஹரிம் பகிரந்தஸ்தமச்சேதி ஜோதிர் வந்தே சுதர்சனம் ஏனாவியாஹத சங்கல்பம் வஸ்து லக்ஷ்மீதரம் விதுஹு சம்யஞ்ஞாய கலாபேன மஹதா பாரதேன ச உபப்ரம்மித வேதாய நமோ வியாசாய விஷ்ணவே தஸ்மை ராமானுஜாரியாய நம பரமயோகினே யஸ்ருதிஸ்மதிசூத்ராணாந்தத்பிரமசீசமத் வந்தேஹம் வரதாரியந்தம் வத்ஸாபிஜனபூஷணம் பாஷ்யாமிருதப்பிரதானாஜ்ய சஞ்சீவயதி மாமபி பிரபத்யே பிரணவாக்காரம் பாஷ்யம் கங்கமிவா பரம் பரஸ்ய பிரம்மணோ யத்ர சேஷித்வம் சுதமீட்சதே கீவதம் யாதம் மிருதம் புஜே லக்ஷ்மீதரம் பிரபத்யேஹம் திருஷ்டம் ஸ்ரீரங்கதாமனே பிரமாணஞ்ச பிரமேயஞ்ச பிரமாதாரஸ்ய சாத்விகா ஜயந்து க்ஷரிதாரிஷ்டா சஹ சர்வத்ர சர்வதா அவித்ருதா சுகம்பீரா ராமானுஜ முனேர்கிரஹ தர்சயந்து பிரசாதேன ஸ்வம் பாவமகிலம் திருடம் ஸ்ரீரங்கே சக்ஞையா லப்த வியாசசமுஜம் சுதர்சனம் வாசா விஜயின புத்திரம் பாஷ்யபக்திரதுஜர்த்தும் கத்ரயுக்தரிசயோஜிதா சௌகரியாய புபுத்சூனாம் சங்கலைய பிரகாசியதே கக்ருத்ரம்பேத்தி பாஷ்யார்த்தம் ததாம் சத்ருதயே புதிரி ஆட்யைஸ் காகணிக்கை வேஷானோபேட்சிய பாஷ்யவித்தமைஹி பாஷ்யஞ்சோனோத்வயம் மிதிபதிர் வியாக்யான வாச்சாம் ததா ூரே ஜனஸ்திராம் பிரஸ்தவியமீஸ்வரஸ்வஹிதன பிரத்யக்ஷரூபோ திருஷாம் பதுபாஷ்மிதம் ரம்யம் பிரசீதந்துன வாதூலான்வய சம்பவம் புதமனிம் ஸ்ரீரங்கசூரே ஸ்ருதம் ஸ்ரீ ஸ்ரீ வசதிரணாப்ஜத்வந்த சேவாரதம் ஸ்ரீராமானுஜதி சிகேந்திர கருணாரப்த பிரபோதோஜ்வலம் ஸ்ரீமந்தம் ஜடகோபதி சிகமஹோ சேவே கிருபாம் பூனிதிம் கன்யாபரணிசிஞ்சாத்தம் வாதூலகுலபூஷணம் ஸ்ரீரங்க அரிய குரோ புத்திரம் சடகோபமஹம் பஜே அஸ்மது குருப்யோ நம அகில புவன ஜன்மஸ்தேம பங்காதிலீலே வினத விபத பூத விராபரட்சைக தீட்சே சுதுசிறு விதீப்தே பிரம்மணி ஸ்ரீனிவாசே பௌதம அபரஸ்மின் சேமுஷீ பக்தி ரூப பாராசிரியவச்சுதாம் உபனிஷத் துத்தாப்தி மத்யோத்ருதாம் சம்சாராத்திரிதீபனவியபகதப்ராணாத்மசஞ்சீவனி பூர்வாச்சாரியசுரட்சிதாம் பகுமதி வியாகாததூரஸ்திதாம் ஆனீதாந்தமிஜாட்சரை சுமனதோ பௌமாத்திவந்தன்மஹம் அஸ்மத் குருப்யோ நம விஜேதாம் ராமானுஜ திவாகரஹ ஜெய் ஸ்ரீமன்னரே பகவத் பந்துலர ஸ்ரீபாஷ்யம்லோ அந்தரதிகரணம் மனம் அனுசந்தானம் చేసుకుంటున్నాం ఆ అంతరధికరణంలో దీన్ని మనం అక్షి పురుష విద్య అక్షి విద్య అంటాం పురుష విద్య అంటాం ఆదిత్య విద్య అంటాం ఆదిత్య అంతర్యామి విద్య అంటాం అంతర్యామి విద్య అని దీనికి నాలుగు ఐదు విద్యలుగా పేర్లు ఉన్నాయి ప్రధానంగా అక్షి పురుష విద్య అని చెప్పుకుంటాం అంటే పురుషునిలో దహరాకాశంలో ఉండేటువంటి వాడు అలాగే కంటిలో కనపడేవాడు సూర్యభగవానుడిలో కనపడేవాడు
ஹயஸ்யாசாவாதித்யே புருஷே யஸ்யாசாவாதித்யே சயேகா அனி மாங்க வேதம் செப்துந்தி வீரு வாரு ஒக்கட்டை மனம் எக்கடி தாக்கு போவாசன பங்கேலு பரமாத்மா ஹுதயம்லோனே உன்னாடு ஹுதயம்லோ சொல்லலேமோ அனுக்குంటే நா கண்டிலோ உன்னாடு అలా కనబడే సూర్యకరవాళ్ళు ఉన్నాడు. ఆ రూపంలో స్వామిని ఉపాసన చేయవచ్చు అనే ప్రకరణం ఇది. ఇక్కడ ప్రశ్న చేశారు, ఇంతకు ఎవరా పురుషుడు, జీవాత్మన పరమాత్మన అని శంక చేసి జీవాత్మే అన్నారు. దానికి కారణం శరీర సంబంధం చెప్పారు కాబట్టి శరీర సంబంధం పరమాత్మకు ఉండదు కదా, అది హేయము. అందువల్ల శరీర సంబంధం చెప్పినందువల్ల ఈ పురుషుడు పరమాత్మ కాదు, జీవాత్మగా చెప్పుకోవాలి అనేటువంటి పూర్వపక్షం ఉంది. దాని సమాధానంగా శరీరము ఉంటే మనకు ఉన్నటువంటి పాంచహో శరీరం కాదు, ఇది అప్రాకృతమైన దివ్య మంగళ విగ్రహము మనం చెప్పుకున్నాం. మహానుభావుణ్ణి స్వాభిమత అనురూప ఏకరూప అచింత్యాది దివ్య అద్భుత నిత్య నిరవధ్య నిరంశయ ఔజ్జల్య సౌందర్య సౌగంధ్య సౌకుమార్య లావణ్య యవ్వన జనంత గుణగణ నిశి అని చెప్పుకున్నాం. పరమాత్మ యొక్క దివ్యమైనటువంటి దేహం, దివ్యమంగళ విగ్రహం, తాను అనుకున్న రూపాన్ని తెచ్చుకుంటాడు. అది మన ఆలోచన కందదు. దివ్యమైన రూపం ప్రాకృతం కాదు, అద్భుతమైనది, నిత్యమైనది, దోషాలు లేనిది, అంతకంటే గొప్పది లేదు. ఔజ్వల్యము సౌందర్యము సౌగంధ్యము సౌకుమార్యము లావణ్యము యవ్వనము ఇలాంటి అనంత కళ్యాణ గుణాలు కల దేహమది అని చెప్పారు. అందువల్ల యక్ష పురుషుడు పరమాత్మే కాని జీవాత్మ కాదు అన్నాడు. మరి తను ఎలా రూపాన్ని స్వీకరిస్తాడు, అసలు ఇందులో ఉన్నటువంటి ఆంతర్యం ఏమిటి అని అనుకున్నప్పుడు, అతను జగత్ కారణము యతో వాయుమాని భూతాన్ని జయంతే అని పరమాత్మ కూడా తన ఇచ్ఛానుగుణంగా పుడతాడు. మనం కర్మానుగుణంగా పుడతాం. కర్మ మూల ఫలితాన్ని అనుభవించడానికి మనం పుడతాం. మనము రక్షించడానికి కాపాడటానికి తాను పుడతాడు. పరమాత్మ జన్మ స్వేచ్ఛాధీనం, మన జన్మ కర్మాధీనం. అతను ఏ రకంగా పుట్టినట్టు ఉన్నా ఆ స్వామికి ప్రాకృతమైనటువంటి హేయ గుణాలేవి ఉండవు, ప్రాకృత దేహ సంబంధం కూడా ఉండదు. దేహ సంబంధం వల్ల వచ్చేటువంటి కర్మవశ్యత కూడా ఉండదు. ఆ స్వామి అవతారంలో ఉన్నా పరాబోధంలో ఉన్నా అనంతమైన కళ్యాణ గుణాలతోనే ఉంటాడు, కళ్యాణ రూపాయి వాడు ఉంటాడు అనటానికి శృతి ప్రమాణం చెప్పారు. అజాయమానం బహుధా విజాయతే, ఏ పుట్టుక లేని వాడు చాలా రకాలుగా పుడతాడంటే విశేషమైన జాయతే, విజాయతే, జాయతే అంటేను విజాయతే అన్నాడు. విశేషమైన జాయతేని అంటే మన జన్మ నాటి జన్మ కాదు, పరమాత్మ అవతారం, విశేష అవతారం అంటే మనం రక్షించడానికి స్వామి సుసంకల్పాధీనంగా పుడతాడు చెప్పుకున్నాం. ఈ విషయంలో స్మృతి ప్రమాణాన్ని కూడా చూపుతున్నారు. ఈరోజు మనం దాన్ని అనుసంధానం చేద్దాం. స్మృతిశ్చ అజోపిషన్ అవ్యయాత్మ భూతానాం ఈశ్వరోపిషన్ ప్రకృతిం స్వాం అధిష్టాయ సంభవామి ఆత్మమాయయా. ఆ పరమాత్మే చెప్పుకున్నాడు స్వయంగా భగవద్గీతలో.
మనం భగవద్గీతను స్మృతి అంటాం, అంటే ధర్మశాస్త్రం అన్నమాట. ఆయన అధిలోపిస్తాను, పుట్టుక లేనివాడైనా వికారము లేనివాడైనా అన్ని భూతానాం ఈశ్వరోపి సన్, అన్ని ప్రాణులకు అధిపతి అయినా ప్రకృతిని స్వామి అధిష్టాయ తన స్వభావాన్ని అధిష్ఠించి తన మాయతో అంటే తన సంకల్పంతో తాను పుడతాడు. అంతేకాదు ఎందుకు పుడతాడు అంటే పరిత్రాణాయ సాధూనాం, సజ్జనులను సాధువులను రక్షించడానికి పుడతాడు. అంతేకాదు వినాశాయ చ దుష్కృతాం, ఎలాగో పుట్టాడు కాబట్టి తండ్రి పని దుర్మార్గులను నశింపజేయటం కూడా జరుగుతుంది. అందుకే చ అన్నాడు కూడా దుర్జనుల వినాశం కొరకు కూడా. అలాగే ధర్మ సంస్థాపనార్థాయ ధర్మాన్ని స్థాపించటానికి సంభవామి యుగే యుగే అని స్వామి చెప్పాడు. ఇక్కడ పరిత్రాణాయ సాధూనాం, సాధువులను రక్షించడానికి అంటే సాధువులు అంటే ఉపాసకులు అన్నాడు. ఎవరు భగవంతుణ్ణి ఉపాసన చేస్తారో వారిని సాధువులు అంటారు. తత్పరిత్రాణమేవ ఉద్దేశ్యం, తనను ఉపాసించే వారిని రక్షించడమే పరమాత్మ అవతారానికి ఉద్దేశ్యము. ఇక ఆంశంగికస్తు అంటే అప్రధానమైనటువంటి ఇంకో ఫలితం ఉంది, ప్రయోజనం దుష్కృతాం వినాశ, దుర్జనుల యొక్క నాశనం అనేది ఆనుషంగికం అంటే అప్రధానం. ఎలాగో వచ్చాను కదా, గ్రామం గచ్చన్ తృణం హింసతి అంటాడు మనకు శాస్త్రం ఉంది. అంటే ఒక ఊరు నుంచి ఇంకో ఊరికి వెళుతున్నాడు నడుచుకుంటా, రోజుల్లో విమానాలు బస్సులు రైళ్లు కనీసం తగిన కూడా లేదు. కొందరికి శ్రీమంతులకు గుర్రం ఉండేది, గుర్రాలుంటాయి, చాలామంది నడుచుకుంటే వెళ్ళేవారు. అది పొలాల మధ్య నుంచి వీటి మధ్య నుంచి వెళ్ళేవారు, చేలుంటాయి. అలా నడుచుకుంటూ వెళుతున్నప్పుడు చేతులు ఖాళీగా ఉన్నాయి కదా, ఇలా ఊపుకుంటూ పెడతారు, గడ్డి బాగా ఏపుగా పెరిగి ఉంటుంది, చేతితోటి దాన్ని ఇలా కొట్టుకుంటూ వెళతారు, అంటే గడ్డిని పృషించుకుంటూ వెళతారు. అదొక సరదా, సరదానే కాదు అదొక ఆనందం. ఏపుగా పెరిగిన గడ్డి మనకి ఇప్పుడు అనుభూతి లేదు, మేము చిన్నప్పుడు అనుభవించాం. సాయంకాలం అయిందంటే 4-5 అయిందంటే అలా ఊరవతలికి పొలాల్లోకి వెళ్ళేవాళ్ళం, చీరలోకి వెళ్ళేవాళ్ళం. సరే పొద్దున ఎలాగో వెళతాం, పొద్దున వెళ్ళటం అనేది ఏదో బావో తోటో కూరగాయలు అలా ఉంటాయి, అక్కడే బాహ్య ప్రక్రియలు పూర్తి చేసుకొని ఆ బిగులు బావిలోనే స్నానం చేసి అక్కడే అనుష్ఠానం చేసుకొని బయటికి వచ్చి పైకి వచ్చి ఆ తోటలో ఉన్నటువంటి వాడు ఉంటారు రైతులు, అయ్యో అయ్యగారు చెప్పండి ఏం కూరగాయ కావాలో తీసుకుపోండి, మీరు తెంపుకుంటారా మీరు తెంపియాలా అని, వంకాయలు బీరకాయలు పొట్లకాయలు కాకరకాయలు సొరకాయలు అలాగే ఆకుకూరలు అన్ని చెప్పుకొని ఆ పక్కనే మోజుగు చెట్లు ఉంటాయి, ఇష్టాలకు మోజుగాకులు చెప్పుకొని వేసవికాలం అయితే సిద్ధతీగులు అలాగే తాటాకులు ఇవన్నీ చేసుకొని మెల్లగా 10 గంటలకు ఇంటికి వచ్చి అప్పుడు మిగిలినానికి స్నానం చేసుకొని స్వామికి తిరువారాధన చేసుకొని నివేదన చేసి 12 గంటలకు కాపాడు చేసి ఒక 1-2 గంటలు విశ్రాంతి తీసుకొని మళ్ళీ 3 గంటలకు లేస్తే ఊర్లో పెద్దలందరూ ఇంటికి వస్తారు, వాళ్లకు రామాయణమో భారతమో భాగవతమో చెప్తారు. మళ్ళీ సాయంత్రం ఇది ఏంటంటే మళ్ళీ బయటికి పోతారు ఇంకో దిక్కు, అలా పచ్చని పైదలో తిరుగుతారు, చల్లని గాడిలో తిరుగుతారు, ప్రకృతి అనుభవాన్ని పొందుతారు. అలా వెళ్ళేవారు చేతులు ఊపుకుంటూ వెళ్ళినప్పుడు
ఈప తాపక గడి ఉంటుంది, దాన్ని తాక్కుంటూ పెడతారు. అక్కడ వీరు గడ్డిని తాకడం ముఖ్యం కాదు, గ్రామం గచ్చన్, గ్రామానికి వెళుతూ గడ్డిని స్పృశిస్తారు అన్నట్టుగా సజ్జనులను కాపాడుతూ దుర్జనులను సంహరిస్తారు. ప్రధాన ఉద్దేశ్యం సజ్జన రక్షణ, అప్రధానమైన ఉద్దేశ్యం ఎలాగో వచ్చాం కదా ఈ పని చేతాం అని దుర్జన రక్షణ అని దుర్జన శిక్షణ అనేటువంటిది, సజ్జన రక్షణ దుర్జన శిక్షణ అనేటువంటిది ఆనుషంగికము, అప్రధాన ప్రయోజనము అన్నారు. ఎందుకంటే దుర్జనులను శిక్షించటానికి పరమాత్మ స్వయంగా వైకుంఠాన్ని విడిచిపెట్టి భూలోకానికి రావలసిన అవసరం లేదు. ఎందుకు అంటే సంకల్ప మాత్రే నాటి సర్వపత్తి, స్వామి అక్కడే ఉండి వైకుంఠంలోనే ఉండి వీడు నశించాలి అనుకుంటే నశిస్తాడు, ఆయన రావాలా? హిరణ్య కశ్యపుణ్ణం, హిరణ్యాక్షుణ్ణం, మరెవరినో సంహరించడానికి ఆయన దిగి రావాలా? ప్రహ్లాదు రక్షించడానికి ఆయన దిగి రావాలా? ప్రహ్లాదుణ్ణి ఎన్ని బాధలు పెట్టాడు హిరణ్య కశ్యపుడు, స్వామి వచ్చాడా? మరి ప్రహ్లాదుని కాపాడలేదా? ఎలా తన సంకల్ప మాత్రంతో ప్రహ్లాదుని కాపాడాడో అలా తన సంకల్ప మాత్రంతో హిరణ్య కశ్యపుని సంహరించవచ్చు కదా, ఎందుకు రావాలి అని శంక చేసుకుని భాగవతంలో చెప్తాడు వ్యాస భగవానుడు, సత్యం విషాతం నిజ పుత్య పాఠితం వ్యాప్తించ స్వస్య అశిరపూత గమ్యత అదృశ్యత అత్యభుతముద్వహం స్తంభే సభాయాం నా మృగం నా మానుషం అంటాడు భాగవతంలో. ఎందుకొచ్చాడు స్వామి అంటే సత్యం విషాతం నిజ పుత్య పాఠితం, తన భక్తులు మాట్లాడిన మాటలను నిజం చేయటానికి వచ్చాడు. ఎవరా భక్తులు? ప్రహ్లాదుడే ఉన్నాడు. ఇందుగలడు అందులేడని సందేహము వలదు, శక్తి సర్వోపగతుండు, ఎందులో చూసినా అందందే గలడు దానవ అగ్రని అన్నాడు కదా స్వామి, అంతటా ఉన్నాడు అన్నాడు. మరి హిరణ్య కశ్యపుడు స్తంభాన్ని చూపి ఇందులో చూపబోయా అంటే మరి అందులో స్వామి లేకుంటే భక్తుని మాట అబద్ధమే కదా. పరమాత్మ భక్తులు ఎప్పుడు అబద్ధం పలకరు అని నిరూపించడానికే పరమాత్మ వచ్చాడు తప్ప వాణ్ణి చంపడానికి ఆయన రావాలా అంటాడు భాగవతం. అందుకే అంటున్నాడు సంకల్ప మాత్రే నాటి సర్వపత్తి. దుష్ట శిక్షణ అనేది పరమాత్మ వైకుంఠంలో ఉండి కూడా తన సంకల్పంతో చేయవచ్చు. అయినప్పుడు ఎందుకు వచ్చాడు అంటే తనను ఉపాసించే వారిని అనుగ్రహించటానికి వచ్చాడు, రక్షించటానికి వచ్చాడు. ఎలా వచ్చాడు? ప్రకృతి స్వాం, తన ప్రకృతిని అంటే తన స్వభావాన్ని, తన స్వభావాన్ని విడిచిపెట్టకుండానే వచ్చాడు. అంటే తనకు తానే స్వమేవ స్వభావం ఆస్తాయ, తన స్వభావాన్ని స్వీకరించి అంతేకాని సంసార స్వభావాన్ని తీసుకొని రాలేదు. ప్రపంచంలో మనకు ఎందులో మనమందరం ఉన్నాం, మనమంతా సంసారులం. మన రాక కారణం సాంసారిక స్వభావం, అంటే ప్రకృతి సంబంధం వల్ల కలిగిన స్వభావం. మన ఇష్టం ఏది ఉండదు, మీరు బాగా గమనించండి. మనం జీవితంలో ఆచరిస్తున్నటువంటి పనులను కొంచెం ఆలోచిస్తే మన ప్రమేయం ఏమీ ఉండదు. అప్పటిదాకా మంచిగా ఉంటాం, స్నేహంగా ఉంటాం, సరదాగా ఉంటాం, సంతోషంగా ఉంటాం. అంతలోని ఎవడో ఒక మాట అంటాడు, కోపం వచ్చేస్తుంది, ఆవేశం వచ్చేస్తుంది, ఏవేవో మాట్లాడతాం. అక్కడి వారందరికీ మన మీద ఒక రకమైన వైమనస్యం కలుగుతుంది. మళ్ళీ తర్వాత ఓ 2 గంటలు 3 గంటలు అయిపోయిన తర్వాత అయ్యో నేను
అలా చేయవలసింది కాదేమో, అలా మాట్లాడకూడదేమో, నాకు తెలియకుండానే మాట్లాడాను అంటాడు. అదేంటి, మాట్లాడింది నువ్వే కదా, మాట్లాడే అనుకోనే మాట్లాడావు కదా, నా కాదండి ఆవేశం వచ్చేసింది, ఏం తెలియలేదు అంటే ఆవేశం అని తెలుసా లేదా? ఆవేశం వస్తే ఏం తెలియదు. ఏమిటి ఆవేశం? అది ప్రకృతి ఆవేశం, పాంచభౌతిక ఆవేశం. మనం అదే నియమిస్తుంది, తన అధీనం చేసుకుంటుంది. బాగుంటాం అంతలోనే కోపం వచ్చేస్తుంది, ఏదో నాలుగు మాటలు అంటాం, వాళ్ళతో విరోధం పెట్టుకుంటాం, అప్పటిదాకా విరోధంగా ఉంటాం, హఠాత్తుగా స్నేహం చేస్తాం. మన ఇష్టం ఏం లేదు, మన సంకల్పం ఏమీ లేదు. ప్రకృతి పరవశులమై మన శరీరంలోని ఆయా ఇంద్రియాలు అవి పొందే అనుభూతుల్లో ఏ అనుభూతి మిక్కుటమైతే ఆవేశం మనకొచ్చి అలా ప్రవర్తిస్తాం. ఇలా ప్రవర్తించుట సాంసారి కూడా స్వభావం. కానీ పరమాత్మ పుట్టింది అలా కాదు, స్వామేవ ప్రకృతిని, తన ప్రకృతినే తాను స్వీకరించి తన ఇచ్ఛానుగుణంగా తాను అవతరించాడు. అందుకే అంటున్నాడు ఆత్మ మాయయా అంటే సంకల్ప రూపేణ. ఇక్కడ మాయా అంటే సంకల్పము, మాయా అంటే జ్ఞానము అంటాం. జ్ఞానేనేత్యర్థ సంకల్ప రూపేణ జ్ఞానేన, సంకల్పం అనేటువంటి జ్ఞానంతో స్వామి పుడతాడు. ఇక్కడ మాయా ఉంది కదా, మీరు దాన్ని కాదని జ్ఞానం అంటున్నారేమిటి అంటారేమో, మాయా వయునం జ్ఞానం అని ధర్మవర్గం నిఘంటు వర్గంలో మనకు ఈ మాట చెప్పాడు. అందువల్ల మాయా అంటే జ్ఞానము, తన జ్ఞానంతో, తన జ్ఞానం సంకల్పాత్మకం, సంకల్పాత్మకమైనటువంటి జ్ఞానంతో పరమాత్మ అవతరిస్తాడు. తన స్వభావంతో, తన స్వభావాన్ని విడవకుండానే తన సంకల్ప జ్ఞానంతో పరమాత్మ అవతరిస్తాడు అని జ్ఞాన పర్యాయంగా కూడా మాయా శబ్ద ప్రయోగం ఉందని నైఘంటుకులు నిఘంటుకారులు చెప్తున్నారు. అందుకే ఆహజ భగవాన్ పరాశర, ఈ విషయంలో పరాశర భగవానుడు కూడా ఇలా చెప్పాడు. సమస్తాశ్చర్తయశ్చేతా నృణాం ఎత్ర ప్రతిష్ఠితాః తద్విశ్వరూప వైరూప్యం రూపమన్యత్ హరేహ మహత్ అని చెప్పాడు. ఈ ఎన్ని శక్తులైతే ఉన్నాయో, ఈ అన్ని శక్తులు ఎక్కడ ఉన్నాయో అంటే ఏ పరమాత్మ యందు ఉన్నాయో, ఇలా సకల శక్తులు అతనిలో ఉండటమే ఆ పరమాత్మ యొక్క వైరూప్యం, విశేష రూపత్వం అంటే వైలక్షణ్యం అన్నమాట. ఓ మన్యత్ హరేర్ మతం, దీనికంటే విలక్షణమైనటువంటిది పరమాత్మ యొక్క రూపము. సమస్త శక్తి రూపాన్ని తత్కరోజ్జనేశ్వర, ఆ పరమాత్మ అనంతమైన సమస్త శక్తి రూపాలను తాను ఏర్పరుస్తాడు. ఎలా? దేవ తిరియం మనుష్యాఖ్య చేష్టావంతి, ఒకప్పుడు దేవతలుగా పుడతాడు వామనుడు, తిరియకు వరాహ మత్స్య కూర్మ నరసింహాలుగా పుడతాడు, మనుష్య మనం చెప్పుకుంటాం రామ కృష్ణ ఆ రూపంలో వస్తాడు. ఇలా రకరకాల మనకు విధానంలో స్వామి అవతరించి ఆయా చేష్టలు చేస్తూ సాధ్యంగాను కాపాడుతాడు. అది కూడా స్వలీలయ, తన లీలతోటే, దానికి ఆయన ఏం కష్టపడడు, పెద్దగా ప్రయత్నం చేయడు. ప్రభు సంబంధం వల్ల కాదు, కర్మ సంబంధం వల్ల కాదు, సజ్జన రక్షణకు తన సంకల్పాధీనంగా తాను రకరకాల రూపాలను ధరించి వచ్చి తన జ్ఞానంతో మనందరినీ కాపాడుతాడు.
జగతాముపకారాయ అని చెప్తున్నాడు. ఎందుకు వచ్చాడు స్వామి అంటే జగతాముపకారాయ, సకల జగత్వాన్ని ఉపకారం చేయటానికి. నస కర్మ నిమిత్తయా, పరమాత్మ యొక్క అవతారం ఉందే అది కర్మ నిమిత్తం వల్ల వచ్చినది కాదు. మనలాగా కర్మవశంలో పరమాత్మ పుట్టలేదు, పరమాత్మ పుట్టుక కర్మ నిమిత్తం వల్ల కలిగింది కాదు. సుసంకల్ప నిమిత్తం తాను సంకల్పించి తన జ్ఞానంతో తాను అవతరించి మనందరినీ కాపాడుతున్నాడు అని మనకు విష్ణు పురాణం చెప్తుంది. అందువల్ల మహాభారతేచ, ఇంతే కాదు మహాభారతంలో కూడా అవతార రూపస్యాపి అప్రాకృతత్వం ఉచితే, అతను అవతరించిన కృష్ణునిగా వచ్చిన రాముడిగా వచ్చిన అతని దేహం మనలాంటి పాంచభౌతికం కాదు, అది అప్రాకృతమే. అతని దేహానికి ప్రకృతి సంబంధం అంటూ ఏమీ ఉండదు అనే విషయం మనకు మహాభారతం చెప్తాడు. నభూత సంఘ సంస్థాన దేహే దేహోచ్య పరమాత్మన, ఈ పరమాత్మ యొక్క దేహం ఉందే ఇది. నభూత సంఘ సంస్థాన పంచభూతాల సముదాయంతో కూర్చింది కాదు. అంటే అవతారంలో కూడా పరమాత్మ దేహము పాంచభౌతికము కాదు, అంటే ప్రాకృతికము కాదు. స్వామి దేహము అప్రాకృతికమే, అంటే దివ్యమే, ప్రకృతి సంబంధం లేనియే అని చెప్పింది భారతం. అత పరశైవ బ్రహ్మణ, అందువల్ల పరబ్రహ్మకే ఏవం రూప విభవత్వ అయమపి తస్యైవ కర్మ, పరమాత్మ కూడా ఇలాంటి రూపాన్ని ధరించి ఉంటాడు. కాబట్టి పరమాత్మ శరీర శ్రీకారం, పరమాత్మ రూపం కలిగి ఉండుట విరుద్ధం కాదు. శరీర సంబంధం ఉన్నందువల్ల పరమాత్మ కాదు అన్నదే ఆ మాట కుదరదు. పరమాత్మ కూడా తన సంకల్పాధీనంగా మనను రక్షించటానికి ఆయా దివ్య దేహాలను స్వీకరించడం అనేది కోరుతుంది. కాబట్టి దానివల్ల అత ఆదిత్య మండల అక్షవికరణ ఆదిత్యాది జీవ వ్యతిరిక్త పరమాత్మ ఇవ, అందువల్ల ఆదిత్య మండలంలో ఉన్నటువంటి వాడు అక్షి కంటిలో ఉన్నటువంటి వాడున్నాడే ఆ పురుషుడు ఆదిత్యాదుల అయినటువంటి జీవుల కంటే వ్యతిరిక్తమైనటువంటి పరమాత్మే. అక్కడ పురుషుడు అంటే సూర్యుడు కాదు, అలాగే అక్షివర్తి పురుషుడు అంటే కూడా పరమాత్మే, ఆదిత్యవర్తి కూడా పరమాత్మే. పరమాత్మ కూడా శరీర గ్రహణం అనేది కుదురుతుంది అని చెప్పుకున్నారు. ఇప్పుడు మరో మాట చెప్తున్నారు, భేద వ్యపదేశాచాన్య, ఇది 22వ సూత్రం. దీన్ని మనం జాగ్రత్తగా అధ్యయనం చేసుకుంటూ వెళ్ళాలి. అందువల్ల మనకు 22 చెప్తున్నాడు భేద వ్యపదేశాచాన్య అని, అంటే ఆదిత్యాది జీవేభ్య భేద వ్యపదిశ్యతే అస్య పరమాత్మన, ఈ పరమాత్మ ఆదిత్యాది అంటే సూర్యుడు మరలా ఉన్నారే ఇలాంటి జీవులందరికంటే ఈ పరమాత్మ వేరే, భిన్నుడే, భేదము కలవాడే. భేదము కలవాడిగానే వ్యపదిశ్యతే వ్యవహరించబడుతున్నాడు, పిలువబడుతున్నాడు. పరమాత్మ అనేవాడు ఆదిత్యాదుల కంటే వేరుగా వ్యవహరించబడుతున్నాడు. ఆదిత్యాలందరూ జీవులే, కాస్త పుణ్యం ఎక్కువ చేసుకుంటే ఆ రూపంలో పుడతారు. అన్ని లోకాలను తన కాంతితో ప్రకాశింపజేసి అందరికీ తను ఉపాసించే వారికి వారు కోరుకున్నటువంటి
ஆயா ஒராதி மகன தீயவேன சக்தி ஜானமு கலவாடிகா ఎంతో పుణ్యం చేసుకుంటే అలా పుడతారు. కానీ పరమాత్మ అలా పుట్టినవాడు కాదు కదా. అందువల్ల ఆదిత్యాది సకల జీవుల కంటే పరమాత్మకు భేదమే వ్యవహరించబడుతుంది. పరమాత్మ వేరు, ఆదిత్యాది జీవులు వేరు. ఆదిత్యే తిష్టన్ ఆదిత్యాదంతర యమాదిత్యో రవేద యశ్యాదిత్య శరీరం హే ఆదిత్యమంతరో యమయతి అంటారు మనకు వేదం చెప్తుంది. శృతి వాక్యం ఏమిటి? ఆదిత్యే తిష్టన్. ఎవరు? సూర్యభగవానులో ఉంటూ ఆదిత్యాదంతర సూర్య భగవానుని కంటే విడిగా యమాదిత్య నవేద ఏ పరమాత్మను సూర్య భగవానుడు తెలియడో యశ్యాదిత్య శరీరం ఏ పరమాత్మకు సూర్య భగవానుడు శరీరంగా ఉంటాడో ఆదిత్యమంతరో యమయతి ఎవరు ఆదిత్యంలో ఉండి ఆదిత్యుణ్ణి సూర్య భగవాను నియమిస్తాడు అని చెప్పారు. అంటే ఆదిత్యుడు వేరు, పరమాత్మ వేరు కదా. పరమాత్మ ఆదిత్యుల్లో కూడా ఉండి అతనికి అంతర్యామిగా ఉండి ఆదిత్యుడు కూడా తెలియకుండా ఆదిత్యుణ్ణి శరీరంగా కలిగి ఆదిత్యుణ్ణి నియమించే మహానుభావుడు అంటే మరి ఆదిత్యుడు వేరు, పరమాత్మ వేరు అని అర్థం కావటం లేదా? అంతేకాదు ఆత్మని తిష్టన్ ఆత్మన అంతర మన ఇవన్నీ చదువుకున్నాను చూడచ్చు. ఆత్మలో ఉంటూ ఆత్మలో ఏమాత్మ నవేద ఏ పరమాత్మను ఆత్మ తెలియదో ఎస్సి ఆత్మ తెలియం ఏ పరమాత్మకు ఈ జీవాత్మ శరీరంగా ఉంటుందో ఏ ఆత్మానమంతర యమయతి ఈ మహానుభావుడు ఆత్మ కంటే విడిగా ఉండే ఆత్మను నియమిస్తాడు అని కూడా చెప్పబడింది. అందువల్ల జీవాత్మ వేరు, పరమాత్మ వేరు, ఆదిత్యుడు వేరు, పరమాత్మ వేరు. యో అక్షరం అంతరే సంచరం ఎస్సి అక్షరం శరీరం ఏమక్షరన్న వేద ఇంకా అక్షరంలో కూడా ఉంటూ మహానుభావుడు అక్షరంని నియమిస్తూ ఉంటాడు. అక్షరం ఆ పరమాత్మను తెలియదు. అలాగే యో మృత్యుమంతరే సంచరం మృత్యువులో అవిద్యలో సంచరిస్తూ మృత్యువు శరీరంగా కలవాడు ఏ పరమాత్మను మృత్యువు తెలియదు. ఏక సర్వభూత అంతరాత్మ అలాంటి వాడే సర్వభూత అంతరాత్మ అన్ని ప్రాణులకు అంతరాత్మగా ఉంటాడు. అపహత పాప్మ పాపము కాగల హే గుణాలన్నీ లేనివాడు దివ్య దేవ ఏకో నారాయణ అతను ఒక్కడే నారాయణుడు అని మనకు సుబాల ఉపనిషత్తు చాలా స్పష్టంగా చెప్తుంది. ఇలా ఉన్నందువల్ల పరమాత్మ వేరు, ఆదిత్యాదులు వేరు. ఇది అస్య అపహత పాప్మన అన్ని హేయ గుణాలు తొలినటువంటి పరమాత్మకు సర్వాను జీవాను శరీరత్వేన యపదిశ్య ఇలాంటి పరమాత్మకు సకల జీవులు శరీరముగా వ్యవహరింపజేసి అంటే జీవులందరూ పరమాత్మకు శరీరము, పరమాత్మ జీవులందరికీ ఆత్మ. మరి శరీరం వేరు, ఆత్మ వేరు కదా. శరీరం నియమించబడేది, ఆత్మ నియమించేది. శరీరం ధరించబడేది, ఆత్మ ధరించేది. శరీరం పోషించబడేది, ఆత్మ పోషించేది. ధారకత్వ పోషకత్వ నియామకత్వ ఇలాంటి ధర్మాలన్నీ ఆత్మకుంటాయి. మరి నియామ్యత్వ పోషత్వ ధార్య ధర్మాలు శరీరానికి ఉంటాయి. అందువల్ల జీవుడు వేరు, పరమాత్మ వేరు అని చెప్పి తేషాం అంతరాత్మత్వేన ఏనం జపదిశతి ఈ ఏనం అంటే ఈ పరమాత్మను
తేషాం అంతరాత్మత్వేన ఆ ఆదిత్యాది జీవులకు అంతరాత్మగా పరమాత్మను వ్యవహరిస్తున్నారు. అందువల్ల సర్వేభ్యః హిరణ్య గర్భాది జీవేభ్యః ఇలా శృతి స్మృతి ప్రమాణాలు ఆధారంగా మనకు అర్థమైంది ఏమిటంటే, బ్రహ్మ మొదలగు సకల జీవుల కంటే అన్య ఏవ పరమాత్మ, పరమాత్మనేవాడు వేరేవాడు. హిరణ్య గర్భుడు పరమాత్మ కాదు, ఏదో రుద్రుడు పరమాత్మ కాదు, ఆదిత్యుడు పరమాత్మ కాదు, వర్ణుడు మరొకడు పరమాత్మ కాదు. వీరందరూ పరమాత్మకు శరీరం, పరమాత్మ వీరందరికీ ఆత్మ. అందువల్ల హిరణ్య గర్భాది అంటే బ్రహ్మ మొదలగు జీవులందరికంటే వేరే వేరుగా ఉండేవాడే, ఇతరుడే భిన్నుడే పరమాత్మ అనేది మనకు శృతి స్మృతి పురాణ ప్రమాణాన్ని బట్టి అర్థమవుతుంది. ఆ పరమాత్మే మన కంటిలో ఉన్న పురుషుడు, ఆ పరమాత్మే మన హృదయంలో ధారాకాశంలో ఉన్న పురుషుడు, ఆ పరమాత్మే సూర్యమండలంలో అంతర్వర్తిగా ఉన్న పురుషుడు. అతన్ని ఉపాసించవని చెప్పేది అంతరాదిత్య విద్య. ఆదిత్యంలో ఉన్నటువంటి పురుషుణ్ణిగా పరమాత్మగా ఉపాసించు, అలాగే పురుష విద్య అంటారు. పురుషుల్లో ఉన్నటువంటి విద్య పరమాత్మను ఉపాసించు. అక్షి విద్య కంటిలో ఉన్న పురుషుణ్ణి ఉపాసించు అని ఇందులో ఈ అంతరాదిత్య విద్యని మూడు నాలుగు పేర్లు వ్యవహరిస్తారు. ఇది ఒక 32 విద్యలో ఇది ఒక విద్య. మనం ఇప్పటికీ మూడు విద్యలు కూడా చెప్పుకున్నాం. అంటే మనకు వేదాంతంలో 32 బ్రహ్మ విద్యలు ఉంటాయి కాబట్టి మనం అధికరణాలు చెప్పుకున్నప్పుడు ఆయా అధికరణాలలో ఆయా విద్య బోధించబడుతుంది కాబట్టి మీకు దాన్ని కూడా సూచిస్తున్నాను. ఇలా అంతరాధికరణ మనకు ఈరోజు సుసంపన్నమైంది. అయ్యే అంతరాదిత్య విద్య అనేది కూడా మనం పూర్తి చేసుకున్నాం. శేషోవా సైన్యనాథోవా శ్రీపతిర్వేతి సాత్వికై వితర్క్యాయ మహాప్రాజ్ఞై భాష్యకారాయ మంగళం తులామూలావతీర్ణాయ తోషితాచిర సూరయే సౌమ్యజామాతృమునయే శేషాం ఛాయాస్తు మంగళం మంగళాశాసన పరై మదాచార్య పురోగమై సర్వైశ్చ పూర్వైరాచార్యై సత్కృతాయాస్తు మంగళం కన్యాభరణి సంజాతం వాధూల కులభూషణం శ్రీరంగార్య గురో పుత్రం శఠగోపమహం భజే అస్మతు గురుభ్యో నమః. జై శ్రీమన్నారాయణ.